ไม่คาดคิด อุ๋งอิ๋งจะร้องขอสิ่งนี้บนเวที ร้องขอสิ่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล มาช้ายังดีกว่าไม่มา เสียงกำลังเริ่มมาแน่ละครับพี่น้อง สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนนะครับเด้อ เป็นจังใดแน่นอ ผู้ใดได้ติดตาม บ่ว่าจะเป็นทางไลฟ์สด บ่ว่าจะเป็นทางด้านคลิป ออนทัวร์ สาวน้อยเพชรบ้านแพง บ่ว่าจะเป็นปลวกแดงโค้งคาวาซากิ หรือว่าหน้าตลาดวัดศรี อมตะนครชลบุรี พี่น้อง เกินคาดครับ เป้าหมายสำหรับโค้งคาวาซากิล้านแตก ผู้จัดอย่างกำนันแกะยิ้มไม่หุบ ยิ้มด้วยความภาคภูมิอกภูมิใจ จัดคอนเสิร์ตต้นปีนี่ล้านแตก บ่ธรรมดาครับ ถือว่าความเฮงความดังความปังของสาวน้อยเพชรบ้านแพง โดยเฉพาะหลาน้อยอุ๋งอิ๋ง กระแสบ่มีตก ไผว่ากระแสตก เบิ่งผลงานด้านหน้าเวทีได้เลยครับ มาเว้าฮอดจอดถึงครับ เรื่องราวของหลาน้อยอุ๋งอิ๋งทางเพจดัง อย่างแอนข่าวฮอต เพิ่นได้ออกมาเปิดเผยเรื่องราวที่หลาน้อยอุ๋งอิ๋งต้องร้องขอกับแฟนคลับ FC ด้านหน้าเวที ร้องขออันใดครับ ร้องขอนี่เลยครับ นี่คือภาพ นี่คืออยู่ที่โค้งคาวาซากิเนาะ พี่น้องเห็นมิตรหมอแคนแฟนหมอลำยื่นทิปบ่ครับ ยื่นเงินยื่นทิปให้ ทางเพจดังเพิ่นออกมาบอกว่าปังเกินต้าน อุ๋งอิ๋งถึงกับขอกระสอบ ออนทัวร์ระยอง FC ให้ทิปเยอะมาก สะออนเด้ FC อีหล่า มีแต่คนเรียกรับทิปทุกทิศทุกทางเลย พร้อมกับโพสต์มาจังซี่ครับ อุ๋งอิ๋งเจ้าแม่แห่งความปัง ช่วงคอนเสิร์ตในคืนที่ผ่านมา โดนรุมหนักมาก ที่หน้าเวที มีแต่คนเรียกให้ไปรับเงิน จนอีหล่าบอกว่าขอกระสอบแน่ จั่งสิเก็บเอาเงินได้เบิด เกิดมาเพิ่งเคยเห็นพี่น้อง ณ โค้งคาวาซากิปลวกแดง ระยอง แฮชแท็กอุ๋งอิ๋งเพชรบ้านแพง แฮชแท็กสาวน้อยเพชรบ้านแพง ความฮิตความดังความปังของหลาน้อยอุ๋งอิ๋ง เป็นศิลปินคนหนึ่งคนเดียวครับ ที่ได้ร้องขอกระสอบปุ๋ย หรือร้องขอกระสอบ เพื่อเอาไปใส่ทิป คือรับทุกทิศทุกทางครับ เก็บบ่เบิด เก็บบ่หวาดบ่ไหว เป็นศิลปิน ถ้าสิเว้าก็สิว่า ผมว่าบ่เกินจริง เป็นอันดับหนึ่งของโลกก็ว่าได้ หนึ่งเดียวในโลก เพราะหยังครับ เกิดมา เกิดได้ใหญ่มา บ่เคยเห็นศิลปินได้เงินทิป หรือมาลัยหลายขนาดนี้ คือได้ซุมื้อ ทิปก็ได้บ่หวาดบ่ไหวครับ โดยเฉพาะศิลปินในแวดวงการหมอร้องหมอลำนี่ ไปเบิ่งมาหลายขนาด ศิลปินมากมายหลายผู้หลายคน พระเอกนางเอก แต่บ่เคยเห็นครับ นี่คือสิ่งที่เห็นเป็นครั้งแรก กับศิลปินผู้ที่เข้ามาใหม่ เพียงแค่ 3 ปีแค่นั้น ตลอดระยะเวลา 3 ปีที่ผ่านมานี่ จนมาถึงปัจจุบันนี่ยังรับทิป รับทิปตั้งแต่วันแรก จนมาถึง ณ ปัจจุบันนี่พี่น้อง ด้านหน้าเวที เก็บเอาบ่หวาดบ่ไหว มีแต่คนเอิ้น นี่เป็นสิ่งที่หยังครับ สิ่งที่มันน่าอัศจรรย์ ส สมกับที่ว่าสาวน้อยมหัศจรรย์ เทพธิดาลำเพลิน ดาวรุ่ง ศิลปินคนอื่นๆ มาก็บ่เท่าใด แต่พอประกาศชื่อหล่าน้อยอุ๋งอิ๋ง แฟนคลับ เอฟซี นี่แออัดยัดเยียดกันเข้าไปออด้านหน้าเวที บ่มีครับ ศิลปินในแวดวงการหมอร้องหมอลำสิร้องเอา ร้องขอกระสอบใส่เงิน คือมันเก็บเอาบ่หวาดบ่ไหว เก็บเอาบ่เบิด ความฮิตความดังความปังนี่ ของหล่าน้อยอุ๋งอิ๋งนี่ เอาตั้งแต่ใดครับ อยู่บ้านซื่อๆ ก็มีคนโอนไปให้แล้ว นั่งรถ ลงจากรถตู้ มีคนรอครับ หลายคน ศิลปินหลายคนรอถ่ายรูป เฮาสิเคยเห็นศิลปินดังๆ หลายผู้หลายคน แฟนคลับ เอฟซี ก็สิขอถ่ายรูปแค่นั้น แต่หล่าน้อยอุ๋งอิ๋งบ่แม่นครับ รอที่จะเอาเงินให้ สิถ่ายรูปบ่ถ่าย บางคนก็บ่ได้สนใจด้วยซ้ำไป บ่แม่นว่าบ่ให้ความสำคัญ บ่ได้สนใจ เพียงแค่อยากเอาเงินมาให้หล่าน้อยอุ๋งอิ๋ง บ่อยากออกสื่อ ให้ด้วยความหยังครับ ด้วยความเสน่หา มื้อวานให้ด้วยความสมหวัง สมหวังจั่งใด แก้บน นี่จั่งว่าศิลปินหนึ่งเดียวในโลก ที่มีแฟนคลับ เอฟซี มาแก้บนครับ ความฮิต ความดัง ความปัง หนึ่งเดียวในโลก ที่เคยเห็น ศิลปินเอิ้น โอ้ย บ่แม่น แฟนคลับ เอฟซี เอิ้นเอาเงิน เอิ้นมาเอาเงินคักๆ นี่ เพราะในช่วงคอนเสิร์ตนี่ มันเป็นเวที มีเวทียื่นเนาะ แคทวอล์กยื่นออกมายาวๆ คนละสองฝั่งนี่ต่างคนต่างเอิ้น จักสิฟังผู้ใด อยู่ข้างข้างเดียวๆ ฝั่งซ้ายฝั่งขวา ผู้ลางคนก็จับมือบ่วางจักเทื่อ เพิ่นก็สะออนเนาะ จับลูบจนแป้งเลินเบิด นั่นคือความฮักความแพง มื้อนี้เป็นมื้อเดินทางกลับมาพักมาเซา มื้ออื่นสู้งานต่อที่จังหวัดสกลนคร อำเภอวานรนิวาส จังหวัดสกลนคร บ้านเกิดแม่หน่อย ติดตามเบิ่งครับ ให้กำลังใจ สำหรับหล่าน้อยอุ๋งอิ๋งนี่ถือว่าความนิยมเนาะ กระแสผมว่าไปอีกโดนอีกนาน เอาคลิปนี้ฝากต้อน ความคิดฮอดคิดถึงมิตรหมอแคน แฟนหมอลำ เอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้าครับ อยู่ดีมีแฮง สบายดีครับผม